హలో గైస్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. సో ఈరోజు నేను మీకు మా ఫ్రిడ్జ్ టూర్ చూపిపోతున్నాను. సో మాదైతే డబల్ డోర్ ఫ్రిడ్జ్ అనమాట. సో ఇది ఫస్ట్ సెక్షన్. దీంట్లో ఫస్ట్ మేము జ్యూసెస్, లస్సీస్, చాక్లెట్స్, ఇంకా ఏమన్నా సాసెస్, కెచప్స్ అలాంటివన్నీ పెడుతుంటాము. మేము కూల్ వాటర్ అస్సలు ప్రిఫర్ చేయము, అది సమ్మర్ సీజన్లో కూడా. సో నెక్స్ట్ ఇవి వచ్చేసి ఇంకా లెమన్స్, ఎగ్స్, నెయిల్ పాలిషెస్ అవన్నీ ఉంటాయి. సో ఇక్కడ వచ్చేసి పికిల్స్, గీ అండ్ నెక్స్ట్ దోస బ్యాటర్, కర్రీస్. సో ఇక్కడైతే వెజిటేబుల్స్ ఉంటాయి. మా ఇంట్లో అన్ని రకాల వెజిటేబుల్స్ ఉంటాయి. సో ఇదైతే అంతే అనమాట. సో నెక్స్ట్ మనం సెకండ్ సెక్షన్, ఇది వచ్చేసి డీ ఫ్రీజర్. సో ఇక్కడ మేము ఎక్కువగా ఐస్ క్రీమ్స్ స్టోర్ చేస్తాము. ఇంకా కోకోనట్స్ ఉంటాయి కదా, సో అవి, ఐస్ క్యూబ్స్ కూడా మేము అస్సలు పెట్టము. నెక్స్ట్ దీంట్లో ఇంకా కొన్ని గ్రాసరీస్ స్టోర్ చేస్తాము. సో ఇవి వచ్చేసి మల్టీగ్రెయిన్ ఓట్స్, హెల్త్కి చాలా మంచిది. సో మేము మార్నింగ్ బ్రేక్ఫాస్ట్ అప్పుడప్పుడు అదే తింటాం. ఇంకా దీంట్లో టామరిండ్ అలాంటివన్నీ స్టోర్ చేస్తాము. సో అంతే.